హలో ఫ్రెండ్స్, వెల్కమ్ టు మల్టీటాప్. ఈ వీడియోలో మనము రీజనింగ్లోని పజిల్ సాల్వ్ చేద్దాము. ప్రాబ్లం నెంబర్ 2లో ఉన్నాము. PQRST and we are 6 students studying in a class. Each of them has a different height and weight. The tallest is not the heaviest. T is taller than only P but lighter than R anta. Next, Q is taller than S and P and heavier than only T and V. P is lighter than only S. T is heavier than V. S is taller than V and Q is not the tallest. ఇదైతే మనకి ఇచ్చిన ఇన్ఫర్మేషన్. దానిపైన కొన్ని క్వశ్చన్స్ కూడా ఉన్నాయి. ఒక 5 క్వశ్చన్స్ ఉన్నాయి. సో ముందు మనం వాళ్ళని కరెక్ట్గా హైట్ మరియు వెయిట్ ప్రకారంగా అరేంజ్ చేసుకోవాలి. హైట్ అయితే ఎవరు ఎక్కువ హైట్ ఉన్నారు, తక్కువ హైట్ ఉన్నారని టాలెస్ట్ నుంచి స్మాల్ అట్లా అరేంజ్ చేసుకోవాలన్నమాట. వెయిట్లో కూడా ఎక్కువ హెవీగా ఉన్నారు, ఎక్కువ తక్కువ వెయిట్ ఎవరు ఉన్నారని చెప్పి ఆర్డర్లో పెట్టేసుకుందాము. ఫస్ట్ నేను ఇక్కడ హైట్ గురించి రాస్తాను. ఫస్ట్ హైట్ గురించి ఇక్కడ, తర్వాత ఇది వచ్చేసి వెయిట్ అనమాట. సో ఇందులో హైట్, ఇక్కడ వెయిట్ ప్రకారంగా వాళ్ళని అరేంజ్ అయితే చేసేద్దాము. సో హైట్ ప్రకారంగా ఎక్కువ ఉన్న వాళ్ళని 1 2 3 4 5 మొత్తం ఎంతమంది 6 కదా, 6 మెంబర్స్. ఇక్కడ వెయిట్ ప్రకారంగా వస్తారు 1 2 3 4 5 6 వస్తారు. నెక్స్ట్ ఇప్పుడు వీళ్ళని ఇక్కడ అరేంజ్ చేసుకోవాలి. ఏదైనా రఫ్ వర్క్ ఉంటే ఇక్కడ సైడ్కి పెట్టేసుకుందాం. ఫస్ట్ ద టాలెస్ట్ ఈజ్ నాట్ ద హెవీయెస్ట్ అంటున్నారు. అంటే టాలెస్ట్ ఉన్న వాళ్ళు హెవీయెస్ట్ ఉండకూడదు. ఎక్కువ హైట్ ఉన్న వాళ్ళు ఎక్కువ వెయిట్ ఎక్కువ హైట్ ఉన్నదనుకో వాళ్ళకి వెయిట్ ఎక్కువ ఉండదు అనమాట. ఈ ఫస్ట్ ప్లేస్లో ఒక్కరి నేమ్ అయితే ఖచ్చితంగా ఒకే నేమ్ ఉండకూడదు. ఇక్కడ ఏ ఉంటే ఇక్కడ బి అలా ఉండాలన్నమాట. నెక్స్ట్ ఈ పాయింట్ అయిపోయింది. టీ ఈజ్ టాలర్ దాన్ ఓన్లీ పీ అంటున్నాడు. టీ ఈజ్ టాలర్ దాన్ ఓన్లీ పీ. టీ అనేది పీ కంట పొడవు ఎక్కువ ఉంది, అంటే హైట్లో చూసుకోవాలి. టాల్ అంటే హైటే కదా, టీ అనేది పీ కన్నా పొడవు ఎక్కువ ఉంది. ఇది ఒక పాయింట్. కానీ ఇది ఓన్లీ పీ కన్నా మాత్రమే పొడవైంది, ఇంకా వేరే దేనికన్నా పొడవైంది కాదంటే ఏంటి, వేరే వాటికన్నా పొట్టిది. అంటే హైట్ తక్కువ ఉంటుంది వేరే వాటికన్నా. ఒక్క పీతో చూసుకుంటేనే ఇది పొడుగు ఉంటుంది. అంటే ఏంటి అర్థం, ఇది కింద ఉంటుందని. ఇక్కడ పీ, ఇక్కడ టీ. ఇప్పుడు చూడండి, టీ ఇది హైట్ కదా, హైట్ చార్ట్ ఇది. టీ అనేది పీ కంటే మాత్రమే ఎక్కువ ఉంది, మిగతా అన్నిటికన్నా తక్కువగా ఉంది. అందుకని ఇక్కడ టీని, ఇక్కడ పీని ఇలా అరేంజ్ చేసేసిన. ఇది అయిపోయింది పాయింట్ నెంబర్ 1. ఓన్లీ పీ బట్ లైటర్ దాన్ ఆర్ అంట. టీ ఈజ్ టాలర్ దాన్ ఓన్లీ పీ బట్ లైటర్ దాన్ ఆర్ అంటున్నాడు. ఆర్ కన్నా తక్కువగానే ఉంటుంది టీ. లైట్ అంటే ఇది ఏంటి, లైటర్ దాన్ అంటే ఇది బరువులో, వెయిట్లో చెప్తున్నారు, హైట్ కాదు. హైట్ అయిపోయింది. టీ యొక్క హైట్ గురించి ఏం చెప్పాడు, ఇట్ ఈస్ టాలర్ దాన్ ఓన్లీ పీ అంటే ఇక్కడ రాసేసుకున్నాం. ఇప్పుడు ఇది లైటర్ అంటే ఇది ఏంటి, వెయిట్ గురించి చెప్తున్నాడు. వెయిట్ గురించి ఏంటంటే టీ ఈజ్ లైటర్ దాన్ ఆర్ అంట. ఆర్ కన్నా టీ తక్కువగా ఉంటుంది. ఓకేనా, ఆర్ కన్నా టీ అనేది తక్కువగా ఉంటుంది. సో ఇది ఇందులో రాసేసుకుందాము, ఇది తర్వాత అరేంజ్ చేసుకోవచ్చు. ఇది హైట్ కదా, ఆర్ కన్నా లైటర్ దాన్ ఆర్ అంట. ఆర్ కన్నా టీ లైట్గా ఉంటుంది, అంటే తక్కువ వెయిట్. ఎక్కువ వెయిట్ ఉన్న వాళ్ళని పైన పెట్టేస్తా, ఎక్కువ హైట్ ఉన్న వాళ్ళని పైన, ఎక్కువ వెయిట్ ఉన్న వాళ్ళని పైన పెడదాము. అయితే ఏం చెప్తున్నాడంటే టీ ఈజ్ లైటర్ దాన్ ఆర్ అంట. ఆర్ కన్నా బరువు తక్కువ ఉంటుంది, అంటే కింద ఉంటుంది. ఇమీడియట్ కింద ఉంటుందో లేదంటే మధ్యలో ఎవరైనా ఉంటారన్న విషయం మనకు తెలియదు. సో ఎందుకైనా మంచిది ఇలా ఒక గ్యాప్ పెట్టుకుందాం. ఒకవేళ ఇమీడియట్గా ఉంటే కనుక డైరెక్ట్ రాసేసుకోవచ్చు, మధ్యలో ఎవరైనా ఉండే ఛాన్సెస్ కూడా ఉంటాయి. సో ఈ పాయింట్ అయితే అయిపోయింది. ఇప్పుడు ఈ పాయింట్, క్యూ ఈజ్ టాలర్ దాన్ ఎస్ అండ్ పీ అంట. క్యూ అనేది ఎస్కి పీ కన్నా, ఇగో హైట్లో చూసుకుంటే క్యూ ఈజ్ టాలర్ దాన్ ఎస్ పీ అండ్ హెవియర్ దాన్ ఓన్లీ టీ అండ్ వి అంట. టీకి వీకి కన్నా, ఇప్పుడు ఇది వెయిట్ కదా, వెయిట్లో చూసుకుంటే మాత్రము క్యూ అనేది హెవియర్ దాన్ ఓన్లీ టీ అండ్ వి. అంటే క్యూ కింద టీవీ మాత్రమే ఉంటారు. హైట్లో చూసుకుంటే క్యూ కింద ఎస్పీ ఉంటారు. టాలర్ అన్నాడు కానీ ఇదే, ఇక్కడ మాత్రం ఖచ్చితంగా ఓన్లీ అని ఇచ్చాడంటే ఖచ్చితంగా ఈ రెండిటి పైన క్యూ ఉంటుంది. పీ అనేది ఎక్కువ బరువు ఉంటుంది, ఖచ్చితంగా టీ మరియు వీళ్ళ కన్నా మాత్రమే ఎక్కువ బరువు ఉంది, మిగతా వేటి కన్నా ఎక్కువ బరువు ఉంటుందని తీసుకోవాలంటే టీవీలు ఈ పొజిషన్లో ఉంటారు, వాళ్ళకన్నా పైన ఇక్కడ మనకి క్యూ అనేది ఉంటుంది అనమాట. ఓన్లీ అంటున్నాడు, ఓన్లీ టీవీ కంటే ఎక్కువ హైట్ ఉంటుంది.
ఓన్లీ టీవీ కన్నా ఎక్కువ హైట్ ఉంటుంది అన్నప్పుడు ఇక్కడ క్యూ పెట్టేసుకోవచ్చు, కింద టీవీ ఉంటుంది. ఎందుకంటే ఒకవేళ క్యూ నీడ పెడితే మిగతా ఈ ప్లేస్లో ఉన్న వాళ్ళకన్నా కూడా ఎక్కువ ఉండాల్సి వస్తుంది. సో ఈ పాయింట్ అయిపోయింది. క్యూ ఈజ్ టాలర్ దాన్ ఎస్ అండ్ పి. అయితే ఇక్కడ మనకి టీవీ రావాలి, టీవీ ఇక్కడన్నా రావాలి, ఇక్కడన్నా రావాలి. సో అది తర్వాత పెట్టుకుందాం మనం. పి ఈజ్ లైటర్ దాన్ ఓన్లీ ఎస్ అంట. పి అనేది ఎస్ కన్నా మాత్రమే తక్కువ ఉంటుంది. లైట్ అంటే వెయిట్ గురించి చెప్తున్నాడు. ఎస్ కన్నా మాత్రమే పి తక్కువ ఉంటుంది, మిగతా అన్నిటికన్నా ఎక్కువనే ఉంటుంది. అంటే అర్థమైంది, ఎస్ కంటే మాత్రమే పి తక్కువ ఉంటుంది, బరువు తక్కువ, కానీ మిగతా వాటికన్నా ఎక్కువ ఉంటుంది. అంటే ఎస్ ఈ పొజిషన్ ఏంటి, మిగతా వాటికన్నా ఎక్కువ ఉండాలి, ఎస్ కన్నా తక్కువ ఉండాలంటే ఎస్ మరియు పి ఇలా ఉంటాయి అన్నమాట. మిగతా వాటికంటే ఎక్కువనే ఉంది, ఎస్ కంటే తక్కువ ఉంది. సో వీటిని ఇలా అరేంజ్ చేసినాము. ఇందాక మనకు ఒక పాయింట్ చెప్పాడు, గుర్తుపెట్టుకోండి, ఆర్ కిందనే టీ ఉండాలని. సో ఇక్కడ ఆర్టీ ఉండదు, ఎందుకంటే ఇక్కడ ఆర్ ఉండకూడదు, ఇక్కడ టీ ఉండాలి, లేదంటే వి ఉండాలి. ఇక్కడ టీ లేదా వి ఉండాలి, ఆర్కి ఛాన్స్ లేదు. ఆర్ అనేది పైన ఉండాలి. సో ఆర్ ఇక్కడ పెట్టేస్తా, ఆర్ కింద టీ ఉండాలి. సో టీ ఇక్కడ రావచ్చు, ఇక్కడ రావచ్చు, వి కూడా ఇక్కడ రావచ్చు. సో అది మనం తర్వాత చూసేసుకుందాము. నెక్స్ట్ వన్ ఈ పాయింట్ చేసేసినాము. టీ ఈజ్ హెవియర్ దాన్ వి అంట. టీ అనేది వి కన్నా పెద్దది, ఈ కింద టీ వీనే ఉండాలి. అయితే టీ పెద్దది, టీ అనేది ఎక్కువ బరువు ఉంటుంది వి కన్నా అంటున్నాడు. ఇక్కడ టీకే వీకే పొజిషన్స్ అని పెట్టినాం కదా, టీ ఎక్కువ బరువు ఉంటుంది, హెవియర్ దాన్ వి. సో ఇది అయిపోయింది మనకి వెయిట్స్. ఇప్పుడు హైట్లు చూడాలి. ఇంకా లాస్ట్ పాయింట్, ఎస్ ఈజ్ టాలర్ దాన్ వి అంట. సో ఇదంతా అయిపోయింది. ఎస్ ఈజ్ టాలర్ దాన్ వి అండ్ క్యూ ఈజ్ నాట్ ద టాలెస్ట్. క్యూ నాట్ ద టాలెస్ట్ అంటే క్యూ అనేది పొజిషన్లో లేదు, అన్నిటికంటే టాలెస్ట్ అంటే అన్నిటికన్నా పెద్దది. క్యూ అయితే అన్నిటికన్నా పెద్దది కాదంట, ఇక్కడ క్యూ ఉండదు. నెక్స్ట్ ఎస్ అనేది వి కన్నా పెద్దదంట. ఎస్ అనేది ఎక్కువ హైట్ ఉంది వి కన్నా. ఇందాక ఇక్కడ ఒక పాయింట్ చెప్పాడు హైట్లో, క్యూ కిందనే ఎస్పీ ఉండాలంటున్నాడు. సో పి అయిపోయింది, క్యూ ఈ పొజిషన్లో ఉండడు, కాబట్టి ఈ 3 పొజిషన్లో ఎక్కడైనా క్యూ ఉంటుంది అనుకుందాము. క్యూ కిందనే ఎస్ మరియు పి ఉండాలి, ఎస్ కింద వి ఉండాలని ఇప్పుడే చెప్పాడు. ఎందుకంటే ఎస్ ఈజ్ టాలర్ దాన్ వి. సరే ఇది కూడా హైటే కదా, ఇవన్నీ ఒకే దగ్గర రాసేస్తా. క్యూ అయితే ఫస్ట్ పొజిషన్లో ఉండకూడదు. క్యూని ఇక్కడ పెట్టుకున్నా నేను, 2లో క్యూ పెడితే క్యూ కింద ఎస్ మరియు పి ఉండాలి. పి వచ్చేసింది, ఇక్కడ ఎస్ రావచ్చు, ఇక్కడ ఎస్ రావచ్చు. సరే క్యూ ఇక్కడ పెట్టేద్దాం, ఇక్కడ వద్దన్నాడు కాబట్టి ఇక్కడ క్యూ పెట్టిన. క్యూ కింద ఎస్ మరియు పి ఉండాలంట. పి ఆల్రెడీ రాసేసినాము, ఎస్ రాసుకోవాలి. ఎస్ ఇక్కడ రాస్తే ఏమవుతుంది, ఎస్ కింద వి ఉండమంటున్నాడు కాబట్టి వి ఇక్కడ పెడితే ఎస్ ఇక్కడ పెడతా, ఎస్ కింద వి ఉంటుంది. క్యూ కింద ఎస్పి ఉండాలన్నాడు, క్యూ కింద ఎస్ ఉంది, పి ఉంది. ఎస్ కింద వి ఉండమంటున్నాడు, ఎస్ కింద వి ఉండాలి, ఫస్ట్ పొజిషన్లో క్యూ ఉండకూడదు అంటున్నాడు. అన్నీ పెట్టేసినాము. ఇంకా మిగిలింది ఏంటి మనకి, పి అయిపోయింది, క్యూ అయిపోయింది, ఆర్ ఒకటి వదిలేసినాం కాబట్టి ఆర్ అనేది ఇక్కడ పెట్టుకోవాలి. ఇది హైట్, ఇది వెయిట్కి కరెక్ట్గా సెట్ చేసినాం. ఇప్పుడు ప్రాబ్లమ్స్ అయిపోయింది కదా, మనం చేయాల్సింది ఏంటంటే క్వశ్చన్స్. హౌ మెనీ ఆఫ్ దెమ్ ఆర్ హెవియర్ దాన్ టీ. హెవీ అంటే వెయిట్ గురించి చెప్తుండు. టీ కన్నా ఎక్కువ వెయిట్ ఉన్న వాళ్ళు ఎంతమంది, హెవియర్ దాన్ టీ అంటే టీ పైన ఎంతమంది ఉన్నారండి, 1 2 3 4. పైన ఉన్న వాళ్ళు వీళ్ళకన్నా ఎక్కువ బరువు కదా, 1 2 3 4 మెంబర్స్ ఉన్నారు. సో ఇది ఆన్సర్. నెక్స్ట్ హౌ మెనీ ఆఫ్ దెమ్ ఆర్ షార్టర్ దాన్ క్యూ అంట. క్యూ కన్నా షార్ట్ అంటే హైట్ గురించి చెప్తున్నాడు. క్యూ కన్నా షార్ట్ తక్కువ హైట్ ఉన్న వాళ్ళు ఎంతమంది, క్యూ కింద ఉన్న వాళ్ళందరూ క్యూ కన్నా తక్కువ హైట్ ఉంటారు. 1 2 3 4 మెంబర్స్ ఉన్నారు కదా, ఆన్సర్ 4. తర్వాత హూ అమాంగ్ దెమ్ ఈజ్ ద టాలెస్ట్. టాలెస్ట్ అంటే ఎక్కువ, అందరికన్నా పొడవు ఎవరు ఉన్నారంటే ఆర్. ఇక్కడ హైట్లో ఫస్ట్ పొజిషన్ ఆర్ ఉంది కదా, ఆర్ అన్నమాట. నెక్స్ట్ హూ అమాంగ్ దెమ్ ఈజ్ థర్డ్ ఫ్రమ్ టాప్ ఇఫ్ అరేంజ్డ్ ఇన్ డిసెండింగ్ ఆర్డర్ ఆఫ్ ద హైట్. హైట్ గురించి చెప్తున్నాడు. డిసెండింగ్ ఆర్డర్ అంటే డిక్రీజింగ్ ఆర్డర్ అంటే పెద్ద నుంచి చిన్నగా, ఎక్కువ హైట్ ఉన్న వాళ్ళని పైన, దానికంటే కొంచెం తక్కువ ఉన్న వాళ్ళని కింద, మళ్ళీ ఇంకా తక్కువ ఉన్న వాళ్ళని కింద, అలా పెడితే అని క్వశ్చన్ అంటున్నాడు. మనం అట్లనే పెట్టినాం. ఇప్పుడు పెద్దది తర్వాత చిన్నది హైట్ వైజ్గా అరేంజ్ చేసినాము. హూ అమాంగ్ దెమ్ ఈజ్ థర్డ్ ఫ్రమ్ టాప్ అంటున్నాడు. థర్డ్ ఫ్రమ్ టాప్ అంటే పై నుంచి మూడో వ్యక్తి, 1 2 3 థర్డ్ పొజిషన్లో ఎస్ ఉన్నారనమాట. ఇది ఆన్సర్. నెక్స్ట్ 5th ప్రాబ్లం, హూ అమాంగ్ దెమ్ ఈజ్ ద లైటెస్ట్. లైట్ అంటే వెయిట్ గురించి చెప్తున్నాడు. లైటెస్ట్ అంటే అందరికంటే తక్కువ బరువు ఉన్న వాళ్ళు, అంటే కింద ఉన్న వాళ్ళు ఎవరు, వి. సో వి ఈజ్ ద ఆన్సర్ ఫర్ ద 5th క్వశ్చన్. ఇదన్నమాట.